ఈగల్ మీడియా ప్రేక్షకులకు నమస్కారం అండి. నా పేరు కోటేశ్వరరావు. ఆంజనేయ ఆయుర్వేద వనమూలికల వ్యాపారంలో గత 3 తరాలుగా ఉన్నానండి. ఇప్పుడు చిన్న చిట్కా అండి, ఔషధం అని చెప్పను, చిన్న చిట్కా అని చెప్తాను. ఉపయోగించి చాలా ఫలితాలు ఉంటాయి. సహజంగా చాలామందికి కోరింత దగ్గు అంటారు తెలుసా మీకు? కొండనాలిక కానీ కోరింత దగ్గు కానీ సహజంగా తీవ్రమైన ఇబ్బంది పెడతా ఉంటాయి అన్నమాట. అంటే ఎందుకు దగ్గు వస్తుందో తెలియదు, చల్లటి నీళ్ళు తాగలేదు, చల్లటి క్లైమేట్లో తిరగలేదు, జాగ్రత్తగా ఉన్నాం, అయినా సరే దగ్గు వస్తుంటుంది. ఈ కోరింత దగ్గుకి మనం చిన్న చిట్కా వైద్యంతో ఫలితం పొందొచ్చు. మనం రెగ్యులర్గా వాడుకునే ఔషధాలతో పాటు కూడా ఇది వాడుకోవచ్చు. దీనివల్ల కూడా ఎటువంటి సైడ్ ఎఫెక్ట్ అనేది ఉండదు. దీనికి కావాల్సిన ముఖ్యమైన పదార్థాలు రెండే రెండు. అవి ఏమిటంటే, మొదటి పదార్థం తమలపాకు. తమలపాకు అంటే మన కిల్లీలో వాడే తమలపాకు. తమలపాకుని శుభ్రంగా కడిగి తడి లేకుండా తుడిసి దాంట్లో 2 చుక్కలు దాల్చిన చెక్క నూనె, అంటే దాల్చిన చెక్క తైలం అని కూడా అంటారు. మనం ఆహారంలో వాడుకునే దాల్చిన చెక్కని తైలం తీస్తారండి. ఆ తైలాన్ని 2 చుక్కల మోతాదులో వేసుకొని, తమలపాకులో 2 చుక్కలు వేసుకొని నమిలి మింగండి. ఆ రసాన్ని నెమ్మదిగా మింగుతూ ఉంటే ఆ కొండనాలికి కానీ కోరింత దగ్గు కానీ ఏదైనా సరే ఇవి 2 నిదానంగా నివారించబడతాయి. ఇవి కూడా అనుభవ వైద్యమే. చాలామంది ఉపయోగించి మాకు తెలియజేశారు. ఇది నెలకి అంటే వారానికి 2-3 సార్లు ఉపయోగించవచ్చు అండి, ఇబ్బంది ఏం లేదు. లేదా రోజుకి ఒకసారన్నా ఉపయోగించవచ్చు. మళ్ళీ చెప్తానండి, తమలపాకులో 2 చుక్కల దాల్చిన చెక్క నూనె, అంతే. ఈ 2 పదార్థాలు కలిపి నోట్లో పెట్టుకొని చిన్నగా నవ్వులతో రసాన్ని మింగుతూ ఉంటే తీవ్రంగా బాధ పెట్టే ఇటువంటి కోరింత దగ్గైనా సరే మీకు సహజంగా నివారించబడుతుంది. ఇది అందరూ ఉపయోగించి మా కామెంట్ బాక్స్లో తెలియజేస్తారని సవినయంగా కోరుకుంటున్నాను. Like and subscribe Eagle Media Works.